안녕하세요. 대한민국 구석구석 여행하는 여행S입니다. 오늘은 전남 장흥군 장흥읍 우드랜드길 180에 위치한 정남진 편백숲 우드랜드를 소개해드리겠습니다. 우드랜드 내부에는 목재문화체험관, 산책길, 업불산 정상과 연결된 말레길 등이 조성되어 있습니다. 또한 황토 및 목재 등 자연자원을 활용해 건축한 숙박시설과 찜질방 형태의 편백소금집도 운영되고 있습니다. 그럼 초록의 상쾌한 바람과 아름드리 편백나무가 빼곡히 들어선 장흥 우드랜드로 떠나보도록 하겠습니다. 숲에 들어오면서부터 편백나무 향이 가득합니다. 돌탑이 보이네요. 저도 소원을 빌고 돌을 올려봤습니다. 유아숲 체험원입니다. 숲에서 아이들이 마음껏 뛰어놀고 오감을 통해 자연과 교감할 수 있도록 만든 공간이라고 합니다. 여긴 인디언 집이라고 하는데요. 저도 어릴 적 이런 공간을 좋아했습니다. 우드랜드 입구입니다. 편하게 걸을 수 있는 큰 보행로와 사이사이 숲을 걸을 수 있는 산책로가 있었습니다. 저는 산책로 쪽으로 가보도록 하겠습니다. 피톤치드와 음료온이 많은 숲속은 심리적 안정감을 준다고 합니다. 편백입니다. 편백은 1cm 정도의 작은 축구공 모양의 열매가 열리는데요. 자연 치유의 향균 물질을 발산하며 심신 안정, 면역력 향상, 피부질환 개선 등의 효과가 있다고 합니다. 여긴 목조각 공원입니다. 나무로 만든 조각 작품들로 아기자기하게 잘 꾸며져 있습니다. 동화 속의 공원 같네요. 이 길은 다른 세계와 이어진 묘한 터널 느낌을 받네요. 톱밥을 깔아놓은 산책길입니다. 여러 형태의 숙박시설들입니다. 온라인을 통해 예약할 수 있으며 자연과 함께 힐링이 필요한 분들에게 추천할 만한 장소입니다. 공원 대부분 시설들이 목재로 되어 있었습니다. 조격을 할 수 있는 조격탕도 있었는데요. 촬영하고 있는 3월 말 정도에는 아직 운영하고 있진 않았습니다. 의자에 걸터 앉아 놀 수 있는 연못 같습니다. 지금은 개구리가 놀고 있네요. 편백 분수대입니다. 아직은 분수대 가동 전인가 봅니다. 이쁜 포토존도 있네요. 잠시 지유의 숲으로 갈까 고민하다가 말레길이라는 이름의 느낌이 좋아 말레길로 방향을 잡았습니다. 무장의 데크로 되어 있다고 안내판이 보이는데요. 무장의 데크란 만만한 경사로 일반인은 물론 노약자 및 휠체어도 접근을 편리하게 하여 모든 사람들이 산림 치유 체험을 할 수 있도록 배려한 시설이라고 합니다. 무장의 데크도 설치되어 있으니 업불산 정상까지는 금방 다녀올 것 같습니다. 경사 각도가 좀 높은 곳도 있습니다. 생각했던 것보다 시간이 좀 걸리는 게 조금씩 힘들어지네요. 하지만 공기도 좋고 걷는 길이 예뻐 아직은 참을 만합니다. 그런데 시야가 좀 흐려지는 느낌을 받네요. 기분 탓일까요? 가는 길에 쉼터가 보였지만 빠르게 정상에 다녀오기 위해 그냥 지나치도록 하겠습니다. 기분 탓이 아니었네요. 정말 날씨가 흐려지고 있었습니다. 이제 더웠나 싶었지만 아직도 업불산 정상까지 2km가 남아있네요. 지금까지 걸어온 거리가 아까워서 정상까지 도전해보겠습니다. 낙엽 속에서 소리가 나서 보니 다람쥐네요. 다행입니다. 전 뱀인 줄 알았습니다. 이 바위는 벼락바위인데 굳은 날 벼락이 칠 때면 거짓말처럼 이 바위에만 벼락이 떨어진다고 합니다. 그래서 이곳 주민들은 지금도 비가 오고 날씨가 굳을 때면 벼락바위 주변에는 얼씬도 하지 않는다고 하네요. 그런데 오늘 날씨가 조금 흐리네요. 저도 빨리 올라갔다 내려와야겠습니다. 이제 정상까지 1.4km 남았네요.
사실 정상을 가보고 싶은 이유가 한 가지 더 있는데요. 그건 업불산 며느리 바위를 보고 싶어서입니다. 올라가는 동안 잠시 며느리 바위에 대한 전설을 말씀드리겠습니다. 어느 옛날에 구두소의 영감과 며느리가 살고 있었는데 시주하러 온 도승을 구두소의 영감이 박절하게 대하자 며느리는 도승에게 용서를 대신 빌었다고 합니다. 그러자 도승은 며느리에게 몇 월 며칠 이곳에서 물 난리가 날 것이니 무슨 일이 있어도 뒤를 돌아보지 말고 앞산으로 가라라는 예언을 해주었다고 합니다. 도승의 예언이 있던 날 정말 물난리가 났고 며느리가 산을 오르던 중 며느라가 나를 두고 혼자만 가느냐? 라는 구두소의 시아버지의 애절한 부름에 뒤를 돌아보자 며느리는 그만 그대로 돌로 변했다고 합니다. 그 바위를 며느리 바위라고 부른다고 합니다. 이 바위의 이름은 업진바위라고 하는데요. 두꺼비가 먹이를 잡기 위해 엎져있는 형국이어서 그렇게 불렀다고 합니다. 20m 시야도 보이지 않는 것 같습니다. 정상까지 50m 남았습니다. 자, 이제 업불상 정상입니다. 그런데 구름 때문에 아무것도 보이지 않네요. 망원경이 필요가 없어 보입니다. 이 문구가 조금은 위로가 되네요. 업불산 비가 보이는 곳으로 좀 더 올라가 보겠습니다. 며느리 바위인가 보다. 주변이 뭐 아무것도 안 보이네요. 내려갈 생각하니 까마득하네요. 사실 며느리 바위가 어느 것인지 모르겠습니다. 업불상 정상에서 무사히 내려왔습니다. 이제 치유의 숲 방향으로 이동하겠습니다. 치유의 숲입니다. 자연과 어우러진 힐링 공간으로 편하게 누워 쉴 수 있도록 나무 침대가 배치되어 있습니다. 저 멀리 음이온 폭포가 보입니다. 위로 올라가 보도록 하겠습니다. 편백소금집은 찜질 방형 대이용시설로 유료로 이용되고 있습니다. 여긴 업불산 난대 자생식물원인데요. 3월인 현재 아직 꽃들이 피지 않아 그 아름다움을 보지 못해 아쉬웠습니다. 사랑의 오솔길은 사랑을 주제로 꾸며진 공간이었습니다. 목재문화전시관입니다. 내부는 2층으로 구성되어 있으며 우드랜드에 관한 내용과 나무로 만든 작품들이 전시되어 있었습니다. 어린이들이 나무 블록 쌓기 놀이를 할 수 있는 공간도 있습니다. 구독과 좋아요는 다음 영상 제작에 힘이 되고 있습니다. 감사합니다.